만 안 해. 뭐, 그냥 하고 안 나가는데. 뭐, 사람이 두개 먹자. 그쪽으로 내일 팔아야 돼. 나는 내가 생각할 때는 연구 잘하는 사람들, 연구 잘하는 사람들 다 먹어요. 네. 내가 해보고 보자. 차라리 사을 가지고 고정식 갖고 왔다 갔다면은 그렇게 쉬잖아. 상은 그냥 껍데기 잠깐 볶아. 그래서 16가지, 하고는 힘들어도 못해. 바깥이 이걸로 16가지짜리 차 있잖아. 16가지짜리 있는 거. 하고는 하면 왼발이 그런 거 해가지고, 저기다, 숙소 같은 거 해면은 힘들다고 그랬잖아. 응? 그지? 근데 숙소도, 숙소 같은 경우는 괜찮아요. 내가 보니까 숙소 같은 경우는, 근데 내가 그걸 하려고 했는 게 아니고, 내 생각이 있어요. 그러면, 그리고 숙소 같은 경우는 숙소를 하고, 나중에 한번 배우고, 근데 안녕한테 우리 양님이 뺀다고 했잖아. 힘들어가지고. 그형한테 물어봤어. 그럼 백기전에서 가자. 택배려면 내가 얘기해줄게. 가지 돼, 나갔어. 가지 돼. 근데 안 해, 이제. 정말 우리 차가 그전 일과지에다 16장을 모르는 거야. 암만 일과지. 냉동은 아니, 빼네. 해줄게. 그 다음 차 같은 경우는 어떻게 돼? 연락까지 김치겠는데. 게임은 못 견디지. 아, 16가지 다 지금 기차야. 냉동처럼 무겁지 않으면 일과지가 무거워도 다 돼. 일반 깡통을 올릴 수 있다고 16장으로. 근데 왜 내가 그 얘기를 왜 하냐면은, 알았어. 내가 집으로 들어가든지 해서. 이렇게 그러고. 내가 엄마한테 물어볼게. 그거 들어가. 그거 들어가. 내일 먹고 너무 식사하러 가가지고 전화를 오늘 왜 자꾸 병렬아 나 무지하게 바빠가지고 너한테 전화 일이 엄청 일이 엄청나게 많아가지고 지금 물론 아예 일이 있어서 어머니 그 지금 보고 계고 어머니가 연세가 계속 심하니까 밥 먹다가 얘기한 것도